จริญสุข ศรัทธา สาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 7 เดือนมีนาคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ ขึ้น 14 ค่ำ วันนี้เป๋นวันแต่ง วันดา วันโกน วันพูกนี้เป๋นเดือน 6 เป็ง ญาติโยมเน่อ 6 เป็งนี้ก็จะมีงานประเพณีเดือน 6 เป็ง ตี้วัดเทพอำนวยก็จะสรงน้ำพระธาตุ กู่ครูบาเทพวุฒิคุณ หรือครูบาต้านอาจ๋ารย์พระใบฎีกา คำปา ฐานังกโร อดีตต้านเจ้าอาวาสวัดเทพอำนวยวันพูกนี้ สำหรับถ้ำตับเตา เป๋นประเพณีเปิ้นงดเน่อญาติโยมเน่อ เปิ้นตี้นิมนต์มาตางฝางตางหยังก็จ้วยประกาศว่า ปี๋นี้งดก่อนนะ ตี้ได้นิมนต์ก็เป๋นโมฆะ เพราะว่าโรคตี้มันระบาดอยู่เนี่ย โควิด -19 เนี่ย มันก่ำลังระบาด บ่ฮู้ว่าใผเป๋นใผ ก็งด งดตังวันพูกเนี่ยตี้วัดถ้ำตับเตานะ ประเพณีสรงน้ำพระเจ้าหลวงถ้ำตับเตาก็งด แต่ตี้วัดเทพอำนวยนี่ก็คงจะมีอยู่ เพราะใก้ๆ หิมนี้ และสำหรับผู้ปฏิบัติธรรมประจ๋ำวันเสาร์เน่อ เฮางดไปเน่อญาติโยม ต้านสาธุชนตังหลาย งดไปจ๋นกว่าบ่มีก๋ำหนดนะ ทุกเสาร์อะนะ ทุกเสาร์อะ จ๋นกว่าว่าทางก๋านบ้านเมืองจะมีเหตุก๋ารณ์ตางปกติ บ่าเดี่ยวนี้ทางกรมสาธารณสุข กระทรวงสาธารณสุข ตลอดเถิงกรมก๋านอนามัยต่างๆ ทางพระเจ้าพระสงฆ์ก็เปิ้นก็สั่งก๋านไปทั่ว บ่หื้อมีก๋านชุมนุมประชุมกั๋นในห้องแอร์ห้องโถงใหญ่ แล้วก็ป้องกั๋นภัยโรคอันเกิดจากโควิด -19 เนี่ย มันทะทางหลั่งเข้ามา บ่ฮู้ว่าคนตี้จะนำพาเนี่ย เข้านอกออกใน เข้าประเทศออกประเทศเนี่ย เปิ้นว่าบ่ฮู้ใผเป๋นใผ เปิ้นก็งด อย่างตี้ก๋านชุมนุมจัดปัจฉิมนิเทศ หรือโรงเรียนต่างๆ เปิ้นก็งดกั๋นนะ และก๋านประชุมคณะสงฆ์จังหวัดเชียงใหม่ วันตี้ 31 มีนา ตี้มหาวิทยาลัยน็อต ประชุมใหญ่นะ ญาติโยมพระสงฆ์ตังหมดนะ เปิ้นก็งดนะ งดละ งดหลายตี้หลายตาง ทางชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ของเฮาทุกวันเสาร์ งดตั้งแต่วันนี้เน่อญาติโยมเน่อ ตั้งแต่วันนี้เป๋นต้นไป ใผมาก็จะปิดวิหารละ บ่ได้เข้าแล้วเน่อ ปิดวิหารพระเจ้าละแข่งไว้ แต่ก๋านทำวัตรสวดมนต์ของพระของเณรนั้นก็ทำเป๋นกิจกรรม อันนี้เป๋นเรื่องปฏิบัติไปต๋ามทางก๋านบ้านเมือง บ่ใจ้ว่ากั๋วตงกั๋วต๋าย ญาติโยมเปิ้นสั่งก๋านมาอย่างอั้นว่า บัดนี้เปิ้นว่าผีน้อย ผีน้อยนี่ก็หมายความว่าคนไปทำงานต่างประเทศ อย่างประเทศญี่ปุ่น เกาหลี ประเทศจีน เปิ้นหมดปลดแรงงานละ เปิ้นหมดปลดแรงงาน เข้าประเทศนี่เปิ้นต้องกักตั๋วไว้ 15 วันนะ ญาติโยมนะ เกิ่งเดือนเปิ้นต้องกักตั๋วไว้ จะไปเอี่ยวหั้นเอี่ยวนี่ ไปเล่นน้ำเล่นหนองสงกรานต์อย่างต่างๆ ก็บ่ได้ละ เปิ้นกักตั๋วไว้ อย่างคนตี้ในเจียงใหม่เฮาคนนึ่งมาแล้วก็ไป เปิ้นตรวจ เปิ้นตรวจบ่พบนะ เปิ้นตรวจบ่พบเชื้อ แต่มีเป๋นโรคหืดหอบน้ำมูกไหลอยู่ เปิ้นก็เฝ้าระวัง เปิ้นก็เอามาสอบถาม บัดนี้ก็กักตั๋วไว้ละนะ เนี่ยญาติโยม กิจกรรมทุกอย่าง กิจกรรมทุกอย่างก็คงจะได้งดกั๋น แล้วก็บึดทางคณะสงฆ์ก็จึกปรึกษาว่า งานบวชสั่งลองนี่ก็คงจะได้งดกั๋นละนะ เปื้อจะปรึกษาคณะสงฆ์ทั่วไป เปิ้นบ่หื้อเข้า บ่หื้อออก บ่หื้อประจุมจุมนุมกั๋น ในช่วงระยะตี้เกิดโรคระบาดนี้ ก๋านบวชภาคฤดูร้อนก็เช่นเดียวกั๋น ก็จะได้ปรึกษาหารือกั๋นว่าจะทำอย่างใดดีนะ ปี๋นี้เป๋นปี๋โรคระบาด โรคระบาดบ่ใจ้บาดเดียวนะยะ โรคระบาดไปทั่ว ก็ญาติโยมก็เป๋นห่วง เป๋นห่วงว่าหลวงป้อไปตี้ไหนก็ตื๊ดปากตื๊ดดังตวยเน่อ เอาหยังใส่ปากใส่ดังไปตวย ก็เพราะฉะนั้นเฮาก็ป้องกั๋นระวังรักษาตั๋วเอง หื้อกิ๋นฮ้อน กิ๋นฮ้อนช้อนก๋าง ล้างมือนะ หื้อมันสะองสะอาด กิ๋นอะหยังก็เอาเป๋นฮ้อนๆ ไว้ก่อน จ๊อนก็จะไปใจ๊จ๊อนร่วมกั๋น ล้างมือก็ล้างมือหื้อสะอาด บ่าเดี่ยวนี้เปิ้นมีเจลล้างมือ เจลล้างมือน่ะ สมมุติว่าเฮาไปติดต่อราชก๋าน จะไปเซ็นไปหยัง จะเข้าโรงพยาบาล เปิ้นก็ต้องกวดระวังละญาติโยม ล้างมือหื้อสะอาด เก็บกวาดเช็ดถู บ้านจองหอเฮือนเดือนดาวของเฮา บ่หื้อโรคนี่มันหมักหมม โรคตี้เกิดนี่มันชอบตี้เย็นเน่อญาติโยม อากาศเย็นหน่อย ฮ้อนๆ นี่บ่ใค่มีละนะ มันจะต๋าย โรคนี้ก็ต้องระมัดระวังป้องกั๋น ทุกท่านทุกคนป้องกั๋นสุขภาพของตนเอง บ่หื้อมันมีผลกระทบ เพราะฉะนั้นก็ตางโครงก๋านปฏิบัติธรรม กิจกรรมปฏิบัติธรรมประจ๋ำวันเสาร์ ทุกวันเสาร์ของเฮาก็งด แต่ว่ารายก๋านธรรมะประทีปส่องตางก็ออกทุกวัน ญาติโยมก็อยู่ตี้บ้านเน่อ อยู่ตี้บ้านตี้จองฟังกั๋น เมื่อคืนตี้แล้ว หลวงพ่อก็เอาธรรมมาเตสน์อยู่สองผูก ผูกนึ่งก็จื้อว่าใจ๋ยะน้อย ใจ๋น้อย ใจ๋น้อย ผูกตี้สองก็ธรรมสารากะลิ ธรรมสองผูกนี่ก็เตสน์ออกอากาศเกาะเครือข่าย ปั้วไปเถิงลำปูน ลำปาง แป้ น่าน ปี้น้องเมืองพาน บ้านหัวงม ป้ออุ๊ยเปิ้นโทรว่า โอ้ ได้ฟังตุ๊ลุงเตสน์ธรรม เนาะ เตสน์ธรรมผูกเนี่ย เป๋นตี้กิ๋นอกกิ๋นใจ๋ โรคภัยไข้เจ็บตังหลายก็คงจะได้หายไป โอ้ ดีแต๊ ดีแต๊นะ ธรรมนี้มันเกิดขึ้นในสมัยครั้งพุทธกาล เป๋นพระสูตรตี้เกิดโรคห่าตี้เมืองไพศาลี พระพุทธเจ้าก็แสดงหื้อพระอานนท์เนี่ย พระอานนท์เนี่ยไปปราบ ไปแก้ไข แล้วก็ไปสวดขอฝน ขอฝนชำระสะสาง นางโรคห่า โรคอหิวาเนี่ย คนต๋ายไปเป๋นเบือนะ พอฝนตกลงมาสะสางล้างซ่วย ตี้หั้นก็ปลอดจากโรคภัยไข้เจ็บตังหลาย เพราะฉะนั้นญาติโยมเฮาต้องรอฝน รอลม นี่หื้อมันปั๊ดมันปา แต่สิ่งตี้เฮาจะควรระวังก็คือผีน้อย กำว่าผีน้อยนี่ก็คือเปิ้นใส่จื้อไว้ บ่ใจ้ผีแต๊ๆ นะ คนตี้ไปทำงานต่างประเทศ ทำงานต่างประเทศ ประเทศใก้ชิดบ้านเฮาก็ต๋าม ประเทศญี่ปุ่น เกาหลี เมืองจีน อิหร่าน ตี้ไหนก็ต๋าม กลับมาละสู่ประเทศไทย เปิ้นต้องกักไว้อย่างน้อย 15 วันนะ ญาติโยมนะ ดูอาก๋าน เฝ้าดูว่านำพาเชื้อโรคจากต่างประเทศเข้ามาก่อเนี่ย พอหมดว่า พอบ่มีหยังหมดใสไว้เนี่ย เปิ้นก็ป่อยละ แต่ว่าคนตี้ลักลอบเข้ามาในประเทศเฮาเนี่ยอันตรายนะ อันตรายมาก บ่ผ่านโรงพยาบาล บ่ผ่านหยังเนี่ย ใผเป๋นใผบ่ฮู้ ญาติโยม อันนี้ต้องระมัดระวัง ขอบคุณญาติโยมท่านสาธุชนตี้เป๋นห่วง ว่าหลวงพ่อไปตี้ไหนก็หื้อมีผ้าปิดหูดังเหียเน่อ แต่ว่าตุ๊เจ้าพระสงฆ์จะไปปิดไปปิดมาก็ดูกะไรอยู่ ก็ปิดเป๋นบางครั้งบางคราว ญาติโยม บ่ใจ้เป๋นไอ้โม่ง ปิดเป๋นบางครั้งบางคราว และกั๋วก็กั๋วอยู่ โรคเนี่ยมันติดต่อกั๋น จะจามจะไอก็ต้องระมัดระวัง ฮู้สึกว่ามันแสบๆ ปวดๆ ร้อนๆ ไอ เจ็บปอดเจ็บไส้ตวย ก็ต้องเข้าไปหายุกหายาหาหมอรักษาเน่อ อยู่ตี้ใผตี้มัน บ่าเดี่ยวนี้อะล่องต้องแต่งเตียวกั๋นวุ่นวาย สถานตี้ ร้านอาหารก็ดี สถานตี้ชุมชนก็ดีเนี่ย เฮาต้องเฝ้าระวัง ฝ้าระวัง บ่าเดี่ยวนี้เศรษฐกิจบ้านเมืองยิ่งบ่ดี น้ำก็แห้งแล้ง เศรษฐกิจก็บ่มีใผขึ้นใผขาย บ่มีใผไปมาหาสู่กั๋น อันนี้ก็ต้องจ้วยเหลือตั๋วเองญาติโยมเน่อ สิ่งสำคัญตี้สุดก็คืออาหารก๋านกิ๋น หื้อเก็บสะสมไว้ในตู้เย็นพ่อง เก็บไว้พ่องของแห้งของเหี่ยว เวลาฉุกเฉินขึ้นมา เฮาก็บ่ต้องออกไปจากนอกบ้านนอกจองเนาะ ฉุกเฉินขึ้นมาก็บ่ได้ออกไปบ้านนอกบ้านนอกจอง ดูแลตั๋วเองครอบครัว ป้องกั๋น โรงเรียนต่างๆ แต่ว่าได้ประชุมตี้โรงเรียนบ้านเวียงฝาง อาตมาเป๋นประธานคณะกรรมการโรงเรียนบ้านเวียงฝาง ได้ฮับกำถวายจากผู้อำนวยการโรงเรียนว่า เนี่ย โรงเรียนเฮาก็จะเริ่มสอบ เร่งสอบเสร็จแล้วก็จะปิดกิจกรรมทุกอย่าง ปิดกิจกรรมทุกอย่าง บ่ว่าก๋านสอนเสริม ก๋านสอนอะหยังต่างๆ ภาคฤดูร้อนเนี่ย เปิ้นก็จะปิดหมดนะ ปิดหมด อันนี้ป้องกั๋นไข้หวัด ป้องกั๋นอันโรคโควิด-19 ตี้ก่ำลังระบาดไปทั่วโลกนะ บ่ใจ้ว่าบ้านเฮานะญาติโยม ระบาดไปทั่วโลก ประเทศอื่นจะรุนแรงกว่าเฮา อย่างประเทศเกาหลี ประเทศจีน ประเทศญี่ปุ่น ประเทศอิหร่าน ตี้คนมีนักๆ ญาติโยมนะ บ้านเฮานี่ก็ยังตื่นตั๋วกั๋น ป้องกั๋น ระวังกั๋นอย่างเต็มตี้ แล้วก็ผ้าอนามัยก็จะผลิตมาอย่างเต็มตี้ ผ้าอนามัยเปิ้น กรมการค้าภายในเปิ้นล็อกสเปคแล้วเน่อ เปิ้นบ่หื้อขายเกินราคา 2 บาท 50 นะ ถ้าเปิ้นควบคุมละ เป๋นสินค้าควบคุม ห้ามขายเกินราคา ถ้าใผขายเกินราคาตี้กรมการอนามัยเปิ้นบอก ก็แจ้งจับได้ ติดคอกอย่างน้อย 5 ปี๋นะ ถูกปรับ ถูกจ๋ำ ถูกยับ เหตุก๋ารณ์บ้านเมืองก่ำลังฉุกละหุกอย่างอี้ เฮาก็ต้องร่วมด้วยช่วยกั๋นนะ ญาติโยมนะ ร่วมด้วยช่วยกั๋น ป้องกั๋นภัยพิบัติต่างๆ วันนี้ก็มีงานอยู่นะ ญาติโยม เดี๋ยวก็หลังจากตี้ 9 โมงนี้ก็จะไปงานตี้ปุ้น วัดนันตาราม วัดนันตารามเปิ้นจะเปิดงานปอยหลวง แต่ว่าก๋านไปก็ต้องระมัดระวังนะ ระมัดระวังก๋านปะจุ่มจุ่มนุมกั๋น ญาติโยม คนตี้ไอแคกๆ อย่าไปใก้เปิ้นเน่อ อย่าไปใก้กั๋น ต้องมีหยังป้องกั๋น สวมจมูกสวมปากเอาไว้ นี่ก็เป๋นเรื่องตี้โรคระบาด ตางวันเสาร์เฮาก็งดไว้ก่อน ฟังวิทยุเน่อญาติโยมเน่อ ฟังวิทยุตลอดทั้งวัน เปิ้นเปิดเทปธรรมะหยังฟังนะ ฟังตลอดทั้งวัน อันนี้ก็เป๋นบุญเป๋นกุศลตี้เฮามีสถานีวิทยุชุมชน คณะสงฆ์อำเภอฝางของเฮา แต่ฟังจะไปฟังดายเน่อ วันหน้าวันลูนก็บริจาคหื้อฮอม เป๋นค่าไฟฟ้า ค่าแอร์ และก็ค่าอินเทอร์เน็ต เดือนนึ่งอย่างน้อยเฮาต้องใจ๊ประมาณ 2,000 บาท ญาติโยม เป๋นค่าอินเทอร์เน็ตนี่ก็ 900 ค่าไฟก็ปะยังปันกว่าบาท เนี่ย เฮาก็ใจ๊ประมาณเดือนละ 2,000 บาท 2,000 บาท ใผจะบริจาคเป๋นประจ๋ำปี๋ก็ได้ หรือจะบริจาคสมมุติว่า ปี๋นึ่งนะ ปี๋นึ่งนะ สัก 1,200 อี้ก็ได้เนาะ ปี๋นึ่ง 1,200 เดือนละร้อย ละร้อย ละร้อยนี่ก็ได้ ญาติโยมเน่อ จะจดเอารายหมายเอาจื้อญาติโยมต้านสาธุชน เปื้อจันลงรักษาวิทยุชุมชนพระพุทธศาสนาของเฮาอำเภอฝางเอาไว้ เป๋นประโยชน์อย่างมาก ญาติโยม เมื่อคืนตี้แล้วอาตมาเตสน์ธรรม แต่บ่ได้อยู่กับตี้ ได้ไปสวดมนต์ตันตี้วัดนันทาราม ก็ได้เปิด 2 ชั่วโมงอ่ะ เกาะเครือข่ายไปทั่ว เถิงเมืองพาน เถิงเวียงป่าเป้า เถิงละปูนดอยหล่อ เปิ้นก็โทรมาหลังไมค์โละโละโละว่า โอ้ หลวงป้อเตสน์ม่วน เตสน์ม่วน และเตสน์ได้กาละเวลาตี้ไล่โรคภัยไข้เจ็บออกไป มันเป๋นมงคล เป๋นธรรมมงคล เอาละญาติโยม วันนี้ต้องขออนุโมทนากับญาติโยมตี้ร่วมเป๋นเจ้าภาพเน่อ เจ้าภาพบริจาคก๋องทุนวิทยุชุมชนคณะสงฆ์อำเภอฝาง เริ่มตั้งแต่ 1 มกรา 63 เป๋นต้นมา ก็มีแม่อารี สวนบุญคุ้ม อำเภอไชยปราการ รวบรวมจากญาติปี้น้อง ผู้ปฏิบัติธรรม 2,700 บาท แล้วก็แม่จันทร์สม วงเขี้ยน บ้านม่อนปิ่นใต้ 200 บาท นางฟองคำ ธนาวงศ์ บ้านม่อนปิ่น 60 บาท ป้อหนานพรหม แม่สุรดา รัตนมงคลชัย บ้านสันทรายคลองน้อย 500 บาท แม่ผัน ปวนทิมา บ้านเด่นล้องทาน ชัยปราการ ปากถ้ำ ถ้ำจับเตา 500 บาท แม่กมลพร บุญทาวงศา อู่ร่วมรัฐดีเซล 200 บาท แม่ขันแก้ว ปันหมอก บ้านหนองห้องต้นหนุน 500 บาท ป้อศรีมา ยอดแก้วเสือง บ้านสันต้นมือทรายแดง 500 บาท แม่จันตา ชัยวงศ์ บ้านสวนดอก 100 บาท แม่ปราณี มณีจร บ้านแม่มาวขี้เหล็ก ฝาง 100 บาท แม่นางจรินทร บ้านท่ามาแกง แม่อาย 300 บาท แม่ศรีเพ็ญ ธนัญชัย บ้านแม่อาย 500 บาท แม่สายลุง บุญจำ บ้านเสาหิน 300 บาท ป้อน้อยบุญปั๋น มโนวร บ้านศรีเวียง ห้วยป่าซาง 300 บาท คุณจรูน คุณเรืองคำ คันธี บ้านหมู่ 3 เวียงฝางเฮานี้ 200 บาท นายวันชนะ ยาสมุทร บ้านต้าสะแล 100 บาท แล้วก็มีคณะศรัทธาเพิ่มเติมวัดจากวัดท่ามะแกง โดยก๋านนำของแม่นางจรินทร บริจาคเพิ่มเติมแหม 920 บาท แม่จันดี อินทวงศ์ บ้านหนองอึ่ง หมู่ 3 500 บาท แม่ชีวันธนี อิ่มรัตนรักษ์ สำนักวิปัสสนา 300 บาท คุณวีณา พงษ์อมรพรหม ห้างหุ้นส่วนจำกัดโชคยิ่งเจริญ ฝาง 500 บาท แม่คำน้อย สุปัญญา บ้านสวนดอก ฝาง 500 บาท แม่ป้อกันทะมาลัย กาวีระ 100 บาท แม่วิไล ศรีละเม บ้านแม่ใจ หมู่ 18 200 บาท แม่น้อย ปัญโญใหญ่ บ้านสันผักแค อำเภอพาน เชียงราย 100 บาท แม่บังออน ดวงดี บ้านสันผักแค อำเภอพาน เชียงราย 100 บาท แม่ม่าจิงทอน นางคำป่ง บุญอุด 700 บาท แม่คำตาตะ 200 บาท นี่ต้องขออนุโมทนาเน่อ ตะกี้มีตุ๊เจ้าปุ้น ตังเวียงป่าเป้าเน่อ เปิ้นก็โทรศัพท์ว่า เออ เปิ้นบริจาคตี้เนี้ย 1,000 กว่าบาท เดี๋ยวจะได้โอนเข้าบัญชี ต้องขออนุโมทนากับญาติโยมท่านสาธุชนทุกท่าน ตี้ได้ให้ได้ฮอม ตังตุ๊เจ้าพระสงฆ์รักษาสถานีวิทยุชุมชนคณะสงฆ์ของอำเภอฝางไว้ เปื้อจะได้เป๋นเปื้อนจิตเปื้อนใจ๋ เปื้อนก๋านฟังธรรมะ ธรรมะของเฮา เปื้อจะได้เอาไว้เป๋นตี้เผยแผ่ธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า หื้อเจริญยิ่งๆ ขึ้นไป วันนี้ก่อนจากกั๋น ก็จะเอาธรรมะตางสุขใจ๋มาฝาก หื้อแก่ศรัทธาญาติโยม วันนี้จะเอาเรื่องของความเศร้าโศกตี้ยิ่งใหญ่ ความเศร้าโศกตี้ยิ่งใหญ่ หมายความว่าจาใด เปิ้นบอกว่าดวงใจ๋ตี้เศร้าโศกอยู่เป๋นเวลานิดนั้นน่ะ เพราะว่ามีบาป บาปมากบาปนัก คือบาปชั่วทำความตี้เฮาทำลงไป ควรจะทำความเสีย บ่หื้อมีเสียเกิดขึ้นในใจ๋ของผู้นั้น เพราะจิตใจ๋เป๋นหัวหน้าในก๋านทำ ในก๋านพูด ในก๋านกึ๊ด ทุกครั้งตี้ทำบาปทำกรรม ความเน่าความเสียก็จะเกิดขึ้น และทวีความเละเทะฟอนเฟะมากยิ่งขึ้น จิตใจ๋ของเขาก็แห้งผากปราศจากความร่มเย็น เหมือนอากาศตี้แห้งแล้งในทะเลทราย อะหยังตี้มันผ่านเข้ามาในดวงใจ๋เช่นนั้น ก็จะก๋ายเป๋นความเศร้า ก๋ายเป๋นความเสีย เป๋นสิ่งตี้เร่าร้อนกั๋นไปหมด จะมีประโยชน์อะหยังกับก๋านดำเนินชีวิตอยู่ในโลก โดยสภาพแห่งจิตใจ๋ตี้หมักหมมไปด้วยบาปอันหนาอย่างนั้น มันเป๋นภาวะอัปยศอดสู ถ้าคนเฮาเกิดมาเป๋นคนเขาจาตินึ่ง โดยอำนาจบารมีจาติปางก่อนได้เกิดมาเป๋นคน มาทำลายศักดิ์ศรีของตนเสียในจาตินี้ บ่ใจ้เพียงแต่จาตินี้จาติเดียวเต้าอั้น เพราะมันจะเกิดมาทำลายความดีหื้อสูญเสียในจาติต่อๆ ไป ใผหลงทำบาปต๋ายลง ความรู้สึก เอาภายหลังว่าเป๋นสิ่งตี้บ่ควรทำอย่างนี้ ก็จะมีแต่ความเศร้าโศกเป๋นอย่างยิ่ง ทุกสิ่งทุกอย่างเป๋นรอยบาป ต๋ามหลอกหลอนจิตใจ๋ของเขาหื้อเร่าร้อนสืบไปจ๋นกว่าสิ้นกาลนาน ปัจฉาตัปปัง ทุกขตัง ความชั่วย่อมเผาผลาญในภายหลัง อันนี้บาป ญาติโยม บาปแปลว่าลามก บาปเป๋นว่าลามกตี้ทำลงไปแล้ว ทำหื้อจิตใจ๋ขุ่นข้องหมองมัว บางทีเฮาก็บ่ฮู้ตั๋วว่าเฮาทำบาป ทำบาปตางก๋าย เจ้นไปฆ่าสัตว์ตัดจีวิต ลักเล็กขโมยน้อย ไปคดไปโกง ไปเบียดไปบังของคนอื่น ไปผิดลูกผิดเมียของคนอื่นเขา นี่ว่าทำบาปตางก๋าย ทำบาปตางวาจ๋า ไปพูดเท็จพูดส่อเสียดติฉินนินทาเล่าหน้าจากควร บุยปากใส่คนนั้น บุยปากใส่คนนี้ ไปถูน้ำลายเปิ้น ไปถูน้ำลายพ่อง ไปหยังพ่อง เล่าหน้าติฉินนินทา นี่บาปตางวาจ๋า บาปตางใจ๋ก็กึ๊ดโลภอยากได้ของคนอื่น กึ๊ดพยาบาทจังคนนั้นจังคนนี้นะ นี่ญาติโยมนะ อันนี้บาปตางใจ๋ กึ๊ดนะ เพียงแต่กึ๊ดก็เป๋นบาปละ และกึ๊ดว่าทำดีบ่ได้ดี ทำชั่วได้ดีเป๋นต้น เพราะฉะนั้นต๋ามหลักธรรมะในตางพระพุทธศาสนาก็คือว่า ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว ได้ตี้จิตตี้ใจ๋เฮาก่อน ใจ๋นี้เป๋นประธาน ใจ๋เป๋นใหญ่ เมื่อใจ๋เฮาดี ทุกสิ่งทุกอย่างก็ดีไปหมด ถ้าใจ๋บ่ดี กึ๊ดก็บ่ดี ทำก็บ่ดี เยียะอะหยังก็บ่ดี ยุ่งยะยุ่งยาก ฮิก็บ่มา ก๊าก็บ่คึขึ้น ยิ่งเศรษฐกิจฝืดเคืองเนี่ย ถ้าบ่ได้ตั้งใจ๋ดีญาติโยม โอ้ อันตราย แต่เจ๊าได้ฟังข่าวนายเล็กกฤษดา ว่ามีคนป้อค้า ป้อค้า หรือเป๋นปุ้นคนเกาหลีใต้ มาแต่งงานกับคนไทย มาแต่งงานกับคนไทย อยู่กั๋นมาหลายปี๋อะ ญาติโยม พอดี หมอคนนี้ก็เป๋นหมอฝังเข็มนะ เป๋นหมอฝังเข็ม มีวิชา เศรษฐกิจตกต่ำ แล้วก็ฮิเบี้ยหาเงินก็อะหยังบ่ตกค้าง พอเลขในบัญชีฝากธนาคารเหลือ 7,000 บาท ก็ยังมีรถเบนซ์อยู่สองคัน ก็มาตัดสินใจ๋ ปิดบ้านปิดห้อง แล้วก็เอาเต๋าฮังโล่เนี่ย มาใส่ควันใส่ลม ต๋ายตึงสอง ญาติโยมเรียกว่าต๋ายลมควันนะ ต๋ายลมควัน ต๋ายด้วยยาพิษลมควัน ควงหมอดพิษ กว่าเปิ้นจะไปปะไปปบตังสอง นี่คือพิษของเศรษฐกิจ เศรษฐกิจอย่างอี้ญาติโยม เฮาก็จะต้องทำใจ๋ เอาหลักธรรมะของพระพุทธเจ้ามาใจ๊ หลักธรรมะตี้ใจ๊ได้ในปัจจุบันก็คือหลักของความสันโดษ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี อันใดตี้เฮามีอยู่ก็ปอใจ๋ ปอกิ๋น ปออยู่ ปอดำเนินจีวิต ปอประมาณ ปอประมาณ เฮาจะสร้างจะแป๋งหยังบ่ดี ต้องกึ๊ดเหียก่อนเน่อญาติโยมเน่อ กึ๊ดเหียก่อน บ่หื้อมันเป๋นหนี้เป๋นสิน พะรุงพะรัง และความวิบากภายหลังจะเกิดขึ้น อันนี้ก็ฝากไว้ หื้อญาติโยมได้กึ๊ดพิจารณา เพื่อจะดำเนินจีวิตหื้อถูกต้อง ต๋ามตี้เฮาเกิดมาได้มาปบเรื่องต่างๆ ทั้งดีทั้งร้าย ทั้งโรคภัยไข้เจ็บนานาประก๋าน พระพุทธเจ้าหื้อเฮาใจ๊สติ แปลว่าความระลึกได้ สัมปชัญญะคือความรู้ตั๋วทั่วพร้อม และหื้อมีปัญญาแก้ไข อย่าไปแก้ไขด้วยตางไปเหตุ เจ้นบ่ม่วนอกม่วนใจ๋ ปากั๋นไปสุมเหล้ากอดคอกั๋นไปกิ๋นเหล้าเมายา เข้าผับเข้าบาร์สนุกสนานไปเป๋นวันๆ แต่มันบ่ได้แก้ไขเท่าตี้ควร บ่ได้เอาหลักธรรมะของพระพุทธเจ้ามาใจ๊ ไปแก้ไขกั๋นตี้ปลายเหตุ มันก็ดับได้ชั่วขณะนึ่ง วันพูกก็ตุ๊กข์กำละ เอาเข้าเอาเข้า เหมือนกับดินพอกหางหมู ความตุ๊กข์ปัญหาเกิดขึ้นน่ะ มันใหญ่โตแก้ไขบ่จ้าง ก็เลยมาทำลายตั๋วเองตั๋วเก่า ว่าตั๋วเองตั๋วเก่าทำหื้อเกิดตุ๊กข์ ตี้จริงตั๋วตุ๊กข์นั้นมันเป๋นกิเลสตี้อยู่นอกตั๋วเฮา จิตของเฮานี่มันเป๋นประภัสสร แต่กิเลสจรมาอาศัยอยู่ กิเลสตี้เป๋นความขี้โลภ ความขี้โกรธ ความขี้หลงเนี่ย มันจรมาอาศัยอยู่ในตั๋วเฮา เฮาก็เก็บฮักษา ใผมาแตะมาต้องมาว่าสิทธิ์ว่ากาย ตึงบ่ได้ ไอ้กิเลสตั๋วเนี้ยโกรธทันที จังด่าเปิ้น โอ้ กิเลสตั๋วนี้มันเต็มนะ ญาติโยมนะ ถ้าใผมีก็ก้อยแก้ไข เอาธรรมะธัมโมมาประพฤติปฏิบัติภัย ไหว้พระสวดมนต์นั่งกรรมฐาน มีสติมีปัญญา ใจ๊จ่ายไปต๋ามกาลเวลา ปอกิ๋นปออยู่ ปอดำเนินชีวิต ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี นั่นคือความสุขในปัจจุบันตี้เราจะพึงทำ เอาละ วันนี้รายการธรรมะประทีปส่องตางได้มาปะปบ ญาติโยมท่านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา แหมประก๋านนึ่งฝากเน่อญาติโยมเน่อ เปิ้นว่าโรคภัยไข้เจ็บตังหลายเนี่ยมันจะมาตางธนบัตรตวง ตังเงินตังทองเน่อ เงินเก่าๆ เกื้อๆ ดำคิลิคิลินะ ต้องระมัดระวัง ตางกระทรวงก๋านคลังเปิ้นจะพิมพ์ใบใหม่เมื่อหื้อนะ ใบ 500 ใหม่ ใบ 100 ใหม่ ใบหยัง ถ้าใบเก่าๆ ดำคิลิคิลิน่ะจะต้องระมัดระวัง จะไปหื้อมันถูกมือถูกหยัง จะไปเก็บใส่กระเป๋านักล้ำไป นี่ต้องระมัดระวังเรื่องโรคภัยไข้เจ็บ เอาละ วันนี้รายการธรรมะประทีปส่องตางก็ขออำนวยอวยใจ๋หื้อท่านตังหลายได้ปลอดภัยจากโรคภัยไข้เจ็บนานาต่างๆ หื้อท่านตังหลายได้มีความสุขก๋ายสุขใจ๋ อยู่ต๋ามอัตภาพ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี รายการธรรมะประทีปส่องตางขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร